హలో అందరికీ. మేము ఎక్కడికి వెళ్ళామంటే అల్వాల్‌కి జాతరొచ్చేసింది. జాతర సంక్రాంతికి 1 మంత్ ముందు పెడతారు. సంక్రాంతి అయిపోయినంక క్లోజ్ చేస్తారు. ఇక్కడ చాలా టైప్ ఆఫ్ స్టాల్స్ ఉంటాయి. పిల్లలకి కూడా చాలా టైప్స్ ఆఫ్ గేమ్స్ ఉంటాయి ఆడుకోవడానికి. పిల్లలు చాలా ఎంజాయ్ చేస్తారు, ఫన్ అవుతారు. అల్వాల్‌కి దగ్గర ఎవరైనా ఉంటే వెళ్ళి విజిట్ చేయండి. పిల్లలతోటి, ఫ్యామిలీతోటి వెళ్తే ఎంజాయ్ చేస్తారు. చాలా టైప్స్ ఆఫ్ బొమ్మలు, డ్రెస్సెస్, బ్యాంగిల్స్ ఇంకా చాలా టైప్స్ ఆఫ్ ఫుడ్ స్టాల్స్ కూడా పెడతారు. కాస్ట్ కూడా చాలా తక్కువలో మీకు వస్తాయి. ఇక్కడ సంక్రాంతికి సంబంధించిన చిన్న చిన్న నోములు కూడా మనం ఇక్కడ తీసుకోవచ్చు. స్టీల్ ఐటమ్స్ కూడా పెడతారు. మా పిల్లలు ఎలాంటి గేమ్స్ ఆడారో నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. చూడండి మా పిల్ల ఎలా డ్యాన్స్ చేస్తుందో, ఎంజాయ్ చేస్తుందో చూడండి. మా వీడియో కానీ నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బై బై ఫ్రెండ్స్.